హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం టాప్ క్వాలిటీ ఒరిజినల్ బ్రీడ్ మినీ పొమేరియన్ పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి ఓన్లీ 2 మేల్ పప్పీస్ అమ్మకానికైతే ఉన్నవి. ఏజ్ అనేది 2 months. టాప్ క్వాలిటీకి సంబంధించిన పొమేరియన్ పప్పీస్. ఇక పప్పీస్ ఉన్న లొకేషన్ అనేది హైదరాబాద్. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ యొక్క ప్రైజ్ అనేది ఈచ్ పప్పీ యొక్క ప్రైజ్ అనేది 23K, అనగా 23,000. ఇక పప్పీస్ కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బాయ్.